พ่อเจ้าอาวาสก็เตรียมไม้กวาด กรรมการเตรียมไม้กวาดไว้ จับไม้กวาด กวาด กวาด กวาดซอยปัด ผู้ถูก็ถู ผู้ล้างห้องน้ำก็ล้าง ผู้เมี้ยนมัดอัฐิในครัวก็ปัดสินะ ก่อนสิมาไหว้พระรับศีลสินะ ซ้ำรอผู้อื่นกำลังมาสินะ ดีกว่ามาวัดฮอดแล้วก็มานั่งมีนี่ก็นั่งไม่นี่ จะมาเว้าพื้นกันผิดกันเท่านี้ ปฏิบัติวันต่อ บ่เกิดประโยชน์หยังจังซี่วันต่อนะ จังซี่ หรืออาจสิไหว้พระรับศีลเรียบร้อยแล้ว ก่อนสิกลับบ้านก็กวาดสินะ ทำความสะอาดจังซี่ ของเฮา พวกขยะที่มันย่อยสลายได้ เช่นใบไม้จังซี่ เฮาบ่จำเป็นต้องไปเผา เอาไปใส่โคนไม้หยังก็ได้ แต่ว่าขยะพวกจังซี่ที่มันจำเป็นต้องรีไซเคิลใหม่ ก็เฮ็ดถังเฮ็ดนั่นไว้ เอาไปรวมกันไว้ ไว้แต่ขายจังซี่นะ นี่ล่ะ อันนี้ฝากเรื่องขยะ เรื่องของไฟต่างๆ นี่มันสว่าง ยามมื้อคืนนี่มันแจ้ง มันสว่าง แต่วัดเฮาวัดใหม่ แม่ออก ออกตนญาติโยม วัดนี่บ่แม่นแนวเฮ็ดแล้วในยุคเฮาดอก กษัตริย์โบราณเขาบ่ว่า เว้าไว้ดอก ยากหยังก็บ่เท่ายากปฏิสังขรณ์ บ่ผิด เจ้าเชื่อข้อย อาตมานี่ อาตมามีวัดอ้นนี่ ยามมื้อแลงก็สิไปอยู่ใหม่ๆ ไปย่างอ้อมวัด ถ้าเฮามีเงิน 15 ล้าน สิเฮ็ดวัด คงสิเฮ็ดวัดงาม เฮ็ดวัดแล้ว เฮ็ดวัด เดี๋ยวนี้ โอ้ย มันบ่แม่น 15 ล้าน มันเกินกว่า 15 ล้านแล้ว ก็ยังบ่ทันแล้วอยู่ มันบ่ใหญ่ มันบ่แล้ว โอ้ย มันคือคำโบราณมันว่าอีหลี ยากหยังก็บ่เท่ายากปฏิสังขรณ์นี่ บูรณะโบสถ์มันแล้วแล้ว ศาลาบัดหัวแล้วบัดทีนี้ เนี่ย